যদি কেউ নেওয়ার ইচ্ছা করে আপনারার, তাহলে এটা 40-50 হাজার টাকা ডাউন পেমেন্ট অই যিবো আপনার। বরাক কণ্ঠ দেখিয়া আপনারা মতলব চ্যানেলটা দেখিয়া আইন, 20 হাজার টাকা ডিসকাউন্ট পাইবা আপনারা। আজকে আমরা আইছি এমপি মোটরস। আপনারা নিশ্চয় দেখতে পাইতরা, এখানো আমার কিনারো আছইন এই এমপি মোটরসর মেইন মালিক। আর ভাই সম্পর্ক পরিচয়? আপনার স্যার ভাই মোটামুটি ওখানে সহযোগিতাত আছে। জি। আচ্ছা, তো আপনারারে আমরা আজকে কয়েক ধরনর গাড়ি দেখাইমু, ভিডিওত আপনারা দেখবা, সম্পূর্ণ ভিডিও আপনারা দেখবা। ওটার লাগিয়া এখানো আপনারার মন পছন্দ গাড়ি কম পয়সায় পাইবা, যেটা আপনে চিন্তা করতা পারতা নায়, ওরকম রেটে আপনে গাড়ি পাইবা। তো বিশেষ করি আজকের ভিডিওটা অইলো এমপি মোটরস, আপনারা কিতা কিতা গাড়ি আছে, কত দামর গাড়ি আছে, ওটা দেখার লাগি। তো আমি এখন এক্স্যাক্টলি অনুরোধ করমু যে ভাইরে লগে লইয়া গিয়া প্রত্যেকটা গাড়ির রেট এবং গাড়ির কালার বা গাড়ির বিষয়ে বিস্তারিত ভিডিও দেখাইবার লাগি। দেখতে পাররা এখন আমরা আইছি এমপি মোটরসও। তো দুইজন তাইন তাইন এমপি মোটরসর ইয়ে আছইন, স্বত্বাধিকারী দুইজন। তো তান তানর লগে আলোচনা করমু দুর্গা পূজা উপলক্ষে তাইন তাইন তান তানর শোরুমো কিতা অফার লাগাইছইন এবং কিতা কিতা ডিসকাউন্ট দিছইন। তো আপনাইনতরে সর্বপ্রথম দেখাইমু এল্টো। তো এল্টোর কিলা কিতা কইন দিন দাদা? এটা 2015-র গাড়ি। আচ্ছা, 15-র গাড়ি। 2015-র গাড়ি। 1 লাখ 90 হাজার। মানে টোটাল দাম গাড়ির। ফাইন্যান্স ছাড়া আর মানে ক্যাশ নিলে, মানে ফাইন্যান্স অইলে আপনে ডাউন পেমেন্ট 60 হাজার টাকা দিলে, ডাউন পেমেন্ট দিলে মানে বাইরে যিবো। আচ্ছা, সিবিল ভালা থাকতে সিবিল ভালা থাকতে লাগবো। আচ্ছা, আচ্ছা। লগে লগে ইয়ে করিয়া দিলাইবা। লগে লগে ইয়ে করে দিলাইমু। আমরা ফাইন্যান্সার মানে আসামর যে কোনো জায়গাত আমরা ফাইন্যান্স অইবো, যে কোনো কাস্টমার আগে আমরা ফাইন্যান্স করে দিমু, তার যদি সিবিল ভালা থাকে। আচ্ছা, এটাও এল্টো? এটাও এল্টো। এটা বুকিং অই গেছে, কালকে ডেলিভারি এটা। বুকিং অই গেছে। তে আরেকটা দেখাইবার আমরা, বাদ বাকি সব এল্টো আছে। এল্টো আছে, ওয়াগনার আছে, ইকো আছে, এরপরে আপনার ইয়ে আছে, ভ্যান আছে, না নি? আর লাইন তো না, এক লাইন তো দেখাই দেয়। কোন লাইন থেকে দেখাই দেয়? এটা আপনার 20-র গাড়ি, ফার্স্ট ওনার। আচ্ছা। BS6-র, 3 লাখ 50 হাজার টাকা। ইয়ে অইবো, আপনার ইএমআই অইবো। ইএমআই অইবো, লোন অইবো এটা। এরপরে? আর ও আরেকটা আছে আপনার 18 লাস্টর গাড়ি। সুইফট। সুইফট, এটা আপনার 4 লাখ 70 হাজার টাকা রাখা যাইবো। গত ভিডিও দেওয়া আছলো আপনার 4 লাখ 90 হাজার টাকা, এই ভিডিওতে আপনার 20 হাজার টাকা অফার, পূজার কারণে 20 হাজার টাকা অফার। 20 হাজার টাকা অফার আছে। আচ্ছা, আচ্ছা। এটা? এটা আপনার 5 লাখ 20 হাজার টাকা। 5 লাখ 20 হাজার। 5 লাখ 20 হাজার, 19-র লাস্টর গাড়ি এটা। এটা তো ইয়ে ফাইন্যান্স অইবো। ফাইন্যান্স অইবো। আচ্ছা, আর? ও আর একটা গাড়ি আইছে, 7 মাসর পুরান গাড়ি। আইন গাড়ি দেখবা। গাড়িটা ভিতর দেখাও। ওই। 7 মাসর পুরান গাড়ি এটা, এটা পড়বো গিয়া আপনার 5 লাখ 20 হাজার টাকা। এখনো প্লাস্টিক গাড়িত লাগাইলে। এই গাড়িটা দেখুন, একদম নতুন গাড়ি, আবো সিটও কাভার উভার লাগাইল অইছে, সামনর সিটর ইটা ছিঁড়া অইছে। এরপরে পুরা গাড়ি একদম পুরা নতুন। ও দেখুন, এখন পুরা। ওই দেখুন, একদম কাভার উভার যে ক্লিপার কিচ্ছু ওখানে লাড়াও অইছে না। সবটা রইছে না নি? ওই দেখুন, কাভার উভার সব লাগাই। এরপরে ওই যে শোরুমর ইয়ে রইছে, আবার শোরুমর পুরা রইছে। যেটা যেটা আছলো সব আবার প্যাকিং রইছে। এটা এক্সট্রা লইছেও না? জি না, জি না, জি না, এটা গাড়ির লগর। এটা সব গাড়ির লগর আপনার। স্পেয়ার টায়ার ওখানে লামানি অইছে না। লামানি অইছে না। জি না। ও ওয়ান BS4-র এটা গাড়ি। BS4? জি, BS4, এটা ফার্স্ট ওনার গাড়ি। First owner. এটা কিলা কিতা? এটা আপনার 3 লাখ 70 হাজার টাকা। ফাইন্যান্সে নিলে আপনার 70 হাজার টাকা ডাউন পেমেন্ট দিলে অই যাইবো। আর 3 লাখ টাকা মানে রিফাইন্যান্স? জি, রিফাইন্যান্স 3 লাখ টাকা। জি। ভিতর ওইখানোর ভিতরও আপনারা দেখতে, তোরা দেখাইলাও, ভিতরও বহুত সুন্দর আছে। সিট উট একদম পুরা জোকা আছে। আর? ও আর একটা গাড়ি, এটা তো বিক্রি অই গেছে, সেল অই গেছে এটা। সেল অই গেছে? সেল অই গেছে এটা। ডেলিভারি এখন। এটা আপনার 18-র গাড়ি, যদি এটা আপনে ক্যাশে নেইন, আপনার লাগি 2 লাখ 50 হাজার টাকা রাখা যাইবো। Back camera, LCD সব আছে। কমপ্লিট আছে, ব্যাক ক্যামেরা। কাগজপাতি যেটা ফেল থাকে, আমরা এটা কমপ্লিট করিয়া দিমু কাগজ। আন গাড়ি দেখো। 2 লাখ 50 হাজার টাকা অইবো এটা। ক্যামেরা লাগাইল আছে না নি? জি, ব্যাক ক্যামেরা ফ্যামেরা সব লাগাইল আছে। ক্যামেরা এলসিডি লাগাইল আছে, গাড়ি খুব সুন্দর। ভিএক্সআই। এটা আপনার 13-র লাস্টর গাড়ি, এটা যদি ক্যাশে নেইন আপনার 2 লাখ 20 হাজার টাকা অইবো। যদি সামনে আইয়া মাতইন তাহলে কম বেশ করিয়া দেওয়া যাবে এটা। আচ্ছা, আচ্ছা। ফাইন্যান্সে নিলে আপনার 70-80 হাজার টাকা ডাউন পেমেন্ট দিবা এটা। গাড়ি রেড কালার, খুব সুন্দর কালার। জি। এরপরে আছে ওয়াগনার। ও আর একটা আছে আপনার 16-র গাড়ি। 16-র মডেল। যদি কেউ নেওয়ার ইচ্ছা করে আপনারার, তাহলে এটা 40-50 হাজার টাকা ডাউন পেমেন্ট অই যাইবো আপনার। দাম পড়বো কি আপনার 2 লাখ 80 হাজার টাকা। ভিডিও দেখি আইলে আপনারা নিশ্চয় কমাইয়া দিমু আমরা। বরাক কণ্ঠর ভিডিও দেখি। বরাক কণ্ঠর ভিডিও দেখি আইলে 10 হাজার টাকা ডিসকাউন্ট পাইবা যে কোনো গাড়িত। এরপরে? এটা আপনার VXI। VXI। ZXI এটা। একদম ফ্রেশ। ZXI। Showroom condition রয়েছে বর্তমানে গাড়ি। এটা আপনার 20-র গাড়ি। রান কেমন করছে? রান কত? 52,000 রান করছে এটা। 52,000। জি, 52,000। আইন দেখি যান। এটা আপনার 16 মাসের গাড়ি। মাত্র 16 মাস হয়েছে গাড়ি। আইন দেখুন গাড়ি, সিট বিট দেখুন। ভিতর তো সুন্দর আছে। এটা আপনার 4,90,000 টাকা। যদি বরাক কণ্ঠর দেখিয়া আপনার মতলব চ্যানেলটা দেখিয়া আইন, 20,000 টাকা ডিসকাউন্ট পাইবা আপনারা। এইটার পুরা দাম কত? এটা আপনার 4,80,000 টাকা। 4,80,000। 4,80,000। কত দিতে লাগবে? ডাউন পেমেন্ট 70-80 হাজার দিলে হইব। মোটামুটি সব 70-80 হাজার টাকা। 70-80 হাজার, জি। আপনারা পেজ দেখিয়া আইলে নিশ্চয়ই আমরা কমাই দিব। এরপরে? আইন আরো রয়েছে অনেক গাড়ি। ও আর একটা আছে 15-র গাড়ি, 1,50,000 টাকা, ফার্স্ট ওনার গাড়ি। 15-র গাড়ি? হ্যাঁ, 15-র গাড়ি। রান কেমন হইব? রান মনে হয় 57 করছে। আর ও আর একটা আছে আপনার 18-র লাস্টর গাড়ি, সেকেন্ড ওনার। এটার দাম পড়বে গিয়া আপনার 2,50,000 টাকা। এটা তো ইএমআই হইব। সব গাড়ি ইএমআই হইব। গুয়াহাটি রেজিস্ট্রেশন গাড়ি। সব গাড়ি হইব। 2,50,000 টাকা। এটা 50,000 টাকা ডাউন পেমেন্ট দিলে হয়ে যাবে। এটা আপনার 15-র লাস্টর না হলে 16-র গাড়ি হবে এটা। আর গাড়ি দেখুন আপনারা। এখানোর তো ভিতর বড় সুন্দর। একদম ফ্রেশ গাড়ি। সিট বিট, যে চাবি লাগাই নেওয়ার লাগিয়া। ও, ওই যে ভিতর বহুত সুন্দর। এটা আপনার 40,000 টাকা ডাউন পেমেন্ট। গাড়ির দাম পড়বে গিয়া 2,50,000 টাকা। আজকে বরাক কণ্ঠ ভাইয়াইন্তরে গাড়ি এখান দিয়া দিতাম। আমরা ইকো গাড়ি আছে। জি ভাই, ইকো আছে টানটান, ইকোনো দিলেই টানটান মনে মনে। ইকো যেটা আমরা ইউজ করি, কারণ আমরা মানুষ বেশি, প্রায় সময় অবায় যাইতে লাগে, যার কারণে আমরা ইকো বেশি ইউজ করি। তো আপনার ইনো ইকো আছে, এটার কিলা কিতা রাখছেন আপনি দাম? আপনাইন্তর পেজো তো কেউ দেখি আইন। 3 লাখ কইতাম না, 2,50,000 টাকা। মানে ক্যাশ? ক্যাশ। 16-র লাস্টর গাড়ি। যদি কেউ ফাইন্যান্স করতে চায়, 70-80 হাজার টাকা ডাউন পেমেন্ট দিতে লাগবে এটা। আচ্ছা, ইকো হইলে কিন্তু বালা। আপনার প্রায় সময় ওই যে স্কুলও বা আছে না রে, বিভিন্ন জি। আর যদি ক্যাশে যদি কেউ নিতে চাইন, 2,60,000 টাকা দিয়ে দিন। আর ভ্যান? ভ্যান এটা আপনার 19-র গাড়ি, ফার্স্ট ওনার। এটা আপনার 2,80,000 টাকা রাখা যাইব, 60,000 টাকা ডাউন পেমেন্ট দিয়ে লাগবো। 18-র van, first owner, 2,40,000 টাকা। ডাউন পেমেন্ট আপনি 50-60 হাজার দিলে হয়ে যাব। 13-র লাস্টর, 70,000 টাকা ডাউন পেমেন্ট, 1,50,000 টাকা গাড়ির দাম। আর একটা আছে আপনার 15-র লাস্টর ভ্যান, এটা আপনার ওরকম 40-50 হাজার টাকা দিলে হয়ে যাব। আচ্ছা, আপনি তো এখন সব গাড়ি দেখাইছেন। জি। আরো গাড়ি মনে হয় আইব নতুন পূজা। গাড়ি এখনো আছে, গাড়ি আধ ঘন্টার ভিতরে গাড়ি আরো তিন চারটা গাড়ি ঢুকবো আমরা। আর যোগাযোগ রাখবা আপনারা। আচ্ছা, তো আপনারার মানে এই শোরুমের অ্যাড্রেসটা কোন জায়গা? অ্যাড্রেস তো আমরা মকরভাঙ্গাত আইয়া, আপনারা যদি করিমগঞ্জ তনে আইন, তাহলে মকরভাঙ্গাত আইয়া আপনারা ফোন মারবা, আমরা পাম্পর কিনারও আমরা শোরুম আছে। আর যদি শিলচর বদরপুর তনে আওয়াত লাগইন, আপনারা মালুয়া পার হইয়া, মালুয়া হসপিটাল পার হইয়া, সামনে কান্দিগাম আছে, কান্দিগাম টার্নিংটা পার হইয়াও আমরা শোরুম, যাতে আপনারা মকরভাঙ্গা যাওয়ার আগে। আচ্ছা। ওটাও। এছাড়াও যদি আপনারা আইতে চাইন তান্দানোর শোরুমও, নিচে তান্দানোর কন্ট্যাক্ট নাম্বার আছে, আপনারা কন্ট্যাক্ট নাম্বারে কন্ট্যাক্ট করি আইবা। জি। যদি আপনি চিনইন না তান্দানোর লোকেশন দিমু, লোকেশন দিয়া দিমু। লোকেশন দিবা বা আপনারা রিসিভ করবা। তো সবার কাছে অনুরোধ থাকলো, আপনারা আইবা একবার শোরুমও, আইয়া অ্যাটলিস্ট শোরুমটা ভিজিট করবা। যদি মন মতো পছন্দ হয়ে যায় গাড়ি, জি, জি। তো এখন লইয়া বাড়িত যাইবা গিয়া। আর অফারও আছে, অফার বালা অফার লাগাইছি, আপনারা সবাই আপনারা জাগাত আইয়া দেখবা, যদি অফারও লাগে রইতো না, জাগাত আইয়া দেখলে আমরা 10,000, 20,000, 30,000 ডিসকাউন্ট করিয়া দিব। বরাক কণ্ঠ পেজ থেকে আইলে 10,000 টাকা ডিসকাউন্ট দিব, প্লাস ফুল ট্যাঙ্কি তেল দিয়ে দিব। আচ্ছা, আরেকটা অফার, যদি আপনারা আমরার ভিডিও দেখিয়া আইন, শেয়ার করিয়া লইয়া আইন, তাইলে 20,000 টাকা, 10,000 টাকা ডিসকাউন্ট। 10,000, 20,000 ডিসকাউন্ট করে দিব আপনারা, যাও। 20,000, 20,000 ডিসকাউন্ট। 20,000 টাকা ডিসকাউন্ট আর ফুল ট্যাঙ্কি তেল। ফুল ট্যাঙ্কি তেল। দেখো, এই অফারটা মিস করবা না, মাত্র 20,000 টাকা ডিসকাউন্ট, ফুল ট্যাঙ্কি তেল।